국제수면학회 통계에 따르면 수면장애 종류는 무려 85가지라고 합니다. 수면질환에 대해 명확하게 알 수 있는 검사를 수면다운 검사라고 하는데, 여기서 많은 분들의 의문점은 오직 수면다운 검사 하나로만 이 수많은 수면장애를 전부 파악할 수 있을까에 대한 물음입니다. 답은 수면다운 검사 하나로만 수십 개나 되는 수면장애를 전부 알 수 있다는 것입니다. 즉, 코골이와 수면무호흡증이 있을 때만 하는 검사가 아니라는 겁니다. 수면다운 검사는 코골이가 심하신 분, 수면무호흡증이 있는 분, 불면증이 있는 분, 꿈을 자주 꾸는 분, 잠을 너무 많이 자는 분, 잠만 자려고 하면 다리에 이상이 생기는 분 등 수면 시 불편을 느끼시는 모든 분들은 수면다운 검사가 꼭 필요합니다. 물론 수면다운 검사를 받으면 수면질환 유무를 알 수 있는 건 맞지만, 문제는 수면다운 검사의 판독을 어떻게 하느냐가 관건입니다. 결과가 어떻게 나왔느냐에 따라 환자가 꼭 맞는 치료 방법을 제시할 수 있기 때문입니다. 수면다운 검사를 통해서 얻어진 수면 기록을 정확하게 판독하고 그를 토대로 진단을 내릴 수 있는 수면의학 전문의가 반드시 있어야 합니다. 수면의학 전문의는 밤새 쌓인 수면 자료를 통해 환자가 잠을 자는 모습과 소리, 데이터를 판독하여 어떤 수면장애인지 알아내고 증상의 심각도, 수면의 양과 질은 어떠한지 결과를 알아냅니다. 그리고 난 후 수면의학 전문의의 판독 결과를 토대로 약 일주일 후 병원으로 다시 내원하여 결과를 보면서 향후 이루어질 치료에 대해 전문의와 상담을 받고 환자 선택에 따라 치료를 결정하게 됩니다.